హాయ్ అందరికీ. కాకులు ఎంత తెలివైనవో ఎప్పుడైనా ఆలోచించారా? ఈరోజు నేను ప్రపంచంలోనే అత్యంత తెలివైన పక్షులలో ఒకటైన కాకి మెరు గురించి మాట్లాడబోతున్నాను. తర్వాతి 3 నిమిషాల్లో నేను మీకు ఆశ్చర్యకరమైన కాకి వాస్తవాలతో మీ మైండ్ బ్లో చేయబోతున్నాను. ముందుగా, కాకులు నిజానికి పనిముట్లను ఉపయోగిస్తాయని మీకు తెలుసా? అవును, ఈ తెలివైన పక్షులు చెట్టు బెడ్ నుండి కీటకాలను బయట తీయడానికి కొమ్మలను వంచి వాటి తదుపరి భోజనాన్ని పట్టుకోవడానికి హుకుక్స్ను కూడా తయారు చేస్తాయి. ఈ ఒక చిన్న మాకైవర్ రియాక్షన్లో ఉన్నట్లు చూడటం లాంటిది. అవి ఏమి చేస్తున్నాయో వాటికి ఖచ్చితంగా తెలుసు. ఇంకా ఆశ్చర్యకరమైన విషయం ఏమిటంటే, కాకులు భవిష్యత్తు కోసం ప్రణాళిక వేసుకోగలవు. ఇది సైన్స్ ఫిక్షన్ లాగా అనిపిస్తుంది, కానీ ఇది నిజం. అవి ఆహారాన్ని రహస్య ప్రదేశాల్లో దాచిపెట్టాయి, మరియు అవి ఎక్కడ పెట్టాయో ఖచ్చితంగా గుర్తుంచుకుంటాయి, కొన్నిసార్లు నెల తర్వాత కూడా. మీరు దాచిన అన్ని స్నాక్స్ యొక్క మానసిక పటాన్ని కలిగి ఉంటున్న ఎంచుకోండి. చాలా ఉపయోగకరం ఉంటుంది, సరియనదా? ఇంకా ఉంది. ఈ తెలివైన పక్షులు బిజీగా ఉన్న రోడ్లపై గింజలను వేసి కాలు వాటిని పగలగొట్టే వరకు వేచి ఉండటం చూశారు. వాటి రుచికరమైన బహుమతిని సురక్షితంగా సేకరించడానికి క్రిందికి దూకే ముందు ట్రాఫిక్ లైట్ ఎరుపు రంగులోకి మారే వరకు వేచి ఉండటం కూడా వాటికి తెలుసు. వీగి తెలివితేటల గురించి మాట్లాడండి. శాస్త్రవేత్తలు కాకుల తెలివితేటలను కొలవడానికి వరుస పరీక్షలకు గురి చేశారు, మరియు ఫలితాలు షాకింగ్గా ఉన్నాయి. కాకులు బహుళ దశల పజిస్ను పరికరించలు అదను తాము గుర్తించగలవు, మరియు ఒక కంటైనర్ నుండి రీట్ను పొందడానికి నీటి స్కాన ప్రాంతం భావన కూడా అర్థం చేసుకోగలవు. అవి తమ ఖాళీ సమయంలో భౌతిక శాస్త్రం మరియు ఇంజనీరింగ్పై చదువుతున్నట్లు ఉంది. కాబట్టి మీరు తదుపరిసారి కాకిని చూసినప్పుడు మీరు ప్రకృతిలో అత్యంత నైపుణ్యం కలిగిన సమస్య పరిష్కర్తల్లో ఒక్కరిని చూస్తున్నారని గుర్తుంచుకోండి. ఈ పక్షులు తెలివైనవి మాత్రమే కాదు, అవి కళతో ఉన్న మేధావులు. అవి నిరంతరం పరిశీలిస్తూ, నేర్చుకుంటూ వాటి పరిసరాలకు అనుగుణంగా ఉంటాయి. సరే, మీరు ఈ వీడియోను అలాగే ఆకర్షణీయంగా కనుగొంటే ఆ లైక్ బటన్ను క్లిక్ చేయండి. జంతువుల తెలివితేటల యొక్క అద్భుతమైన ప్రపంచంలోకి మీరు లోతుగా దూకాలనుకుంటే మరింత మైండ్ బ్లోయింగ్ కంటెంట్ కోసం సబ్స్క్రైబ్ చేయడం మర్చిపోవద్దు. తదుపరి వీడియో